މިއީ ދުށްތަނެއްގެ ވާހަކަ. މިއީ ކަން ހިނގި ގޮތުގެ ވާހަކަ. މިއީ މީހަކު ބުނި އެއްޗެއް ނުވަތަ ބުންޏޭ ކިޔައިގެން ދެއްކި ވާހަކަތަކެއް ނޫން. ހޯމަދުވަހު ހަވީރު 4 ޖަހަން ގާތްވަމުން ދިޔަ ދިޔަހެން މަގުތައް މައްޗަށް ނުކުންނަމުން ދިޔަ މީހުންތައް ދިޔައީ އިތުރުވަމުން. ޖަސްޓިސް ބިލްޑިންގް ވަށައިގެން ހިމެނޭ ސަރަހައްދުތައް ބެރިކޭޑް ޖަހާ އޭރު ވަނީ ބަންދު ކުރެވިފަ. އެހެންކަމުން އެއްވަމުން ދިޔަ މީހުންނަށް ތިބެން ޖެހުނީ މާ ދުރުގަ. ސަލާމަތީ ކަންތައްތައް ބަލަހައްޓަމުންދިޔަ ފުލުހުންގެ ބައެއްކަހަލަ ހުރަސްއެޅުންތަކާއެކުވެސް ނޫސްވެރިން ޖަސްޓިސް ބިލްޑިންގް ދޮރުމަތީގަ އޭރު ހަރަކާތްތެރިވަމުންދޭ. ތަނުގެ ހާލަތާ މަންޒަރުތައް ލައިވް ކުރަމުން ދިޔައިރު، ބަލަން ތިބި އެންމެން ވެސް ތިބީ ދެން ވެދާނެ ގޮތަކާމެދު ވިސްނާލަން ވެސް ނޭނގިފަ. 4 ޖެހުމާ ދާދި ގާތްވުމާއެކު ފުލުހުންގެ ބަންދުގަ ދޫނިދޫގަ ބަހައްޓާފަހުރި އެމްޑީޕީގެ ލީޑަރ އަދި ކުރީގެ ރައީސް މުޙައްމަދު ނަޝީދު ކޯޓަށް ހާޒިރުކުރުމަށްޓަކާ މާލެ ގެނެވޭ ޚަބަރު ލިބިއްޖެ. އެއާއެކު ކެމެރާތަކުގެ ލެންސުތަކާ ހާދިސާ ކަވަރ ކުރަމުން ދިޔަ ނޫސްވެރިންގެ ސަމާލުކަން އެ ދިމާލަށް އަމާޒުވެއްޖެ. ކޮންމެއަކަސް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ޕޮލިސް ލޯންޗެއް ތޮށިގަނޑާ ގާތްކޮށް، އެ ލޯންޗުން ރައީސް ނަޝީދު ބޭލުމަށްފަހު ފުލުހުންގެ ވެހިކަލަކަށް އަރުވައިގެން ގެންގޮސްފި. ޖެޓީ ކައިރިން ރައީސް ނަޝީދު އަރުވައިގެން ވެހިކަލްތައް ނައްޓާލިތާ ކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގަ އެ ވެހިކަލްތައް އައިސް ކްރިމިނަލް ކޯޓު އެތަނެއްގެ ތެރޭގަ ހުންނަ ޖަސްޓިސް ބިލްޑިންގް ދޮރުމައްޗަށް މަޑުކޮށްލި. އޭރު މުޅި ގައުމު އޮތީ އެ މަންޒަރު ބަލަން. އެތައް ޗެނަލްތަކަކުން މި މަންޒަރުތައް ވަގުތުން ދައްކަމުން ދިއުމާއެކު ހިނގަމުންދާ ހުރިހާ ކަމެއް ހިނގަމުން މިދަނީ ހަމަ އެންމެންގެ ލޯކުރިމަތީގަ. ވެހިކަލްތައް މަޑުކުރުމާއެކު އެއިން ވެހިކަލަކުން ރައީސް ނަޝީދު ފައިބާ ވަޑައިގަންނަވައިފި. އޭރު އެމަނިކުފާނު ހުންނެވީ ރަސްމީ ހެދުންކޮޅެއްގަ. ރައީސް ނަޝީދުގެ ވާތުގަ ކޯޓުކޮޅެއްވެސް އޮތް. ފެންނަ ފެނުމަށް ރައީސް ނަޝީދު ހުންނެވީ ވަރަށް ހަމަޖެހިވަޑައިގެން. އެއާއެކު ރައީސް ނަޝީދު ކުރިއަށް ހިންގަވާލައްވައިފި. އޭރު ޒާތްޒާތުގެ ޔުނީފޯމް އެޅި ފުލުހުންނާގެން މުޅި ސަރަހައްދު އޮތީ ފުރިފަ. ރައީސް ނަޝީދަކީ މީޑިއާއާ ރައްޓެހި އަދި ނޫސްވެރިން ކުރައްވާ ސުވާލުތަކަށް ކޮންމެ ވަގުތެއްގަވެސް ޖަވާބު ދެއްވާ ބޭފުޅެއްކަމުން، ހިނގައިގެން މިއުޅޭ ކަންކަމުގަ ރައީސް ނަޝީދުގެ ބަހެއް ހޯދުމަށް ކެތްމަދުވެފަ ތިބި ނޫސްވެރިންނަށް ރައީސް ނަޝީދު ފެނުމާއެކު އެމީހުންގެ މައިކްތަކާ ރެކޯޑަރުތައް އުފުލާލި. ކަން ހިނގާ ދިޔައީވެސް ގިނަ ބަޔަކު ހީކުރި ގޮތަށް. ހިންގަވާފަ ވަޑައިގެން ރައީސް ނަޝީދަށް ނޫސްވެރިން ފެނުމާއެކު ހުއްޓިވަޑައިގެން ވާހަކަފުޅު ދައްކަވަން ފައްޓަވައިފި. އެކަމަކު ވިދާޅުވެވޭ ވަރުވީ ހަމަ އެންމެ ދެ ބަހެއް. މުޅި މަންޒަރު ބަދަލުވެއްޖެ. ހަމަ ކުއްލިއަކަށް ރައީސް ނަޝީދު ވަށައިގެން ތިބި ފުލުހުން އެކަމަށް ހުރަސްއަޅައިފި. ނޫސްވެރިން ކޮއްޕާ ދުރަށްލާން ފަށައިފި. އެއާއެކު ފެނުނީ ރާއްޖޭގެ ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ރާއްޖޭގެ އެންމެ ބޮޑު ސިޔާސީ ޕާޓީގެ ލީޑަރ ރައީސް މުޙައްމަދު ނަޝީދު ވެއްޓިވަޑައިގެން މަންޒަރު. ފެންނަމުން ދިޔައީ އެތައް ފުލުހުންނެއް އެއްފަހަރާ ރައީސް ނަޝީދުގެ ގައިކޮޅު މައްޗަށް އަރައިގަނެގެން އުޅޭ ކަހަލަ މަންޒަރުތަކެއް. އިވެމުން ދިޔައީ އެމަނިކުފާނުގެ ހަޅޭފުޅުގެ އަޑުތައް. ގައިގަ އަތް ނުލާށޭ، ތިހެން ކަންތައް ނުކުރާށޭ ވިދާޅުވާ އަޑުފުޅު. ވަށައިގެން ތިބި ނޫސްވެރިންގެ ހަޅޭކުގެ އަޑު. ތިހެން ނުހަދާށޭ، ތީ ކުރީގެ ރައީސެކޭ ގޮވާ އަޑުވެސް އިވެމުން ދިޔަ. ހީވަނީ މީހަކު ހަވަރަށް ދީގެން އުޅެނީހެން. ކޮންމެއަކަސް ފެންނަމުން ދިޔައީ ގަބޫލުކުރަން ދަތި ނަމަވެސް، މުޅި ރާއްޖޭގެ އެންމެންގެ ލޯ ކުރިމަތީގަ ހިނގަމުންދާ މަންޒަރުތަކެއް. އަނިޔާ ލިބެމުން އެދަނީ ގާނޫނަކުން އެ ބޭފުޅެއްގެ ސަލާމަތާ ހިމާޔަތާ ރައްކާތެރިކަން ކަށަވަރުކޮށްދީފަވާ ކުރީގެ ރައީސަކަށް. ވަށައިގެން ތިބީ މި ދެންނެވި ގާނޫނުވެސް ތަންފީޒު ކުރަން ތިބި، އަދި ކޮންމެ ދިވެހި ރައްޔިތެއްގެ ހިމާޔަތާ ސަލާމަތާ ރައްކާތެރިކަމަށް މަސައްކަތްކުރަން ހުވާކޮށްގެން ތިބި ފުލުހުން. އިންސާނީ ކަރާމަތެއް ހުރުމަތެއްވެސް ނެތް. ކަންކަން ކުރަން ހުންނަ މިންގަނޑުތަކާ އުސޫލެއްވެސް އަމުދުން ނެތް. އިންސާނިއްޔަތުކަމާ އޯގާތެރިކަމުގެ ޒައްރެއްގެ މިންވަރުވެސް ފެންނާކަށް ނެތް. ބިންމަތީގަ އޮތީ ދިވެއްސެއް. އިންސާނެއް. ސިޔާސީ ލީޑަރުގެ ވާހަކަ އަދި ބާއްވާ. ދިވެހިންގެ މައްޗަށް އިންތިޚާބު ކުރެވުނު ކުރީގެ ވަލިއްޔުލް އަމްރޭވެސް ކިޔާނެ ކަމެއް ނެތް. އެންމެ ބޮޑު ސިޔާސީ ޕާޓީގެ ސިޔާސީ ލީޑަރޭ ބުނާނެ ކަމެއްވެސް ނެތް. ރައީސް ނަޝީދު ބިންމައްޗަށް ވެއްޓުމަކީ އެތައް ހާސް ދިވެހި ރައްޔިތުންނެއް ބިންމައްޗަށް ވައްޓާލުން. ގާނޫނުތައް ނެތީތޯ؟ ގަވާއިދުތައް ނެތީތޯ؟ އުސޫލުތައް ނެތީތޯ؟ އޯގާތެރިކަމާ އިޙްސާންތެރިކަން ފިލައިގެން ދިޔައީތޯ؟ ރައީސް ނަޝީދަށް އެންމެން ލޯތަކުގެ ކުރިމަތީގަ މިގޮތަށް ކަންތައް ކުރަން ބަޔަކަށް ކެރޭނަމަ، ދެން ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންދާ އާއްމު ދިވެހިންގެ ހާލަކީ ކޮބައިތޯ؟ ކުރީގެ ރައީސް މުޙައްމަދު ނަޝީދަކީ ހަށިގަނޑުން ބިޔަ، އިސްކޮޅުން މާ ދިގު ބޭފުޅަކަށް ނުވާއިރު، ޖާނުން ބިޔަ ބޮޑެތި އެތައް ފުލުހުންނެއްވެގެން، ރައީސް ނަޝީދު އުފުއްލާލައިގެން ނަގައިގަނެގެން ދަމާ ކޫއްތާފަ ވީދިފަވާ ހެދުމެއްގަ ހަށިގަނޑުގެ ބައެއް ހާމަވާ ގޮތަށް ނިކަމެތިކޮށް އިހާނެތިކޮށް ނޫނީ ކޯޓަށް ނުވެއްދޭނަމަ، ދެން ހިނގަމުން މިދާ ކަންތައްތަކަށް އަނިޔާއެއް ނޫން އެހެން އެއްޗެއް ބަޔަކު ކިޔާފާނެތޯ؟ އަނިޔާޔާ ދެކޮޅަށް އަބަދުވެސް ވަކާލާތުކުރައްވާ ވާހަކަފުޅު ދައްކަވާ ރައީސް ނަޝީދަށް ރޯމާ ދުވާލު މަގުމަތީގަ ފުލުހުންގެ ފަރާތުން ގެއްލުންތަކެއް ލިބި، ބިންމައްޗަށް ވެއްޓިވަޑައިގެންފަވާ މަންޒަރު މުޅި ދުނިޔެ ބަލަމުން ދިޔައިރު، ވެއްޔާ މޮޑެވިގެން ދިޔައީ ރާއްޖޭގެ އަގު ނޫން އެހެން ދެން ކޮން އެއްޗެއްތޯ؟ މެރި ދެލޯ ދާއިރު ވެރިން އަނިޔާގެ ދަންމަރު ރޯކުރާ، ވެރިކަމެއް މިކަހަލަ ދުށީމުތަ ރައްޔިތުން ހިތްދަތިކުރާ.